ఫ్రెండ్స్ మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే ఇక్కడ స్క్రీన్ మీద కనిపించే వాట్సాప్ నెంబర్కి వాట్సాప్ చేయండి. దాని సంవత్సరం ఫొటోస్ మరియు వీడియో శాంపిల్స్ పంపిస్తే మన ఛానల్లో ఈ విధంగా ప్రకటించడం అయితే జరుగుతుంది. అండి అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం స్వరాజ్ 744 ఎఫ్ఈ బండి అనేది అమ్మడం అయితే జరుగుతుందన్నమాట. ఈ యొక్క టాటర్ అయితే అమ్మడం అయితే జరుగుతుంది. ఈ వీడియో మొత్తం చూడండి. లొకేషన్ తెలిసిన వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. ఈ వీడియో స్టార్ట్ చేసే ముందు మీకు చిన్న పాయింట్లు అయితే చెప్పాలన్నమాట. ఒకటి ఏంటంటే చాలా మంది అయితే కార్ల గురించి కూడా అయితే అడుగుతున్నారన్నమాట. ఒక కార్ అయితే నా కాడికి అయితే నేనున్న లొకేషన్లో ఒకళ్ళైతే కార్ అయితే అమ్మడం అయితే జరుగుతుంది. ఆ కారు గురించి వాళ్ళు కూడా మన ఛానల్లో సబ్స్క్రైబర్స్ అనమాట. ఇంతకుముందు ఒక వెహికల్ కూడా అయితే అమ్మేయడం జరుగుతుంది. అది కూడా మన ఛానల్ అయితే ఉందన్నమాట. ఆల్రెడీ అయితే అమ్మేసాము ఆ వెహికల్ అయితే. ఇప్పుడు వచ్చేసి అతని దగ్గర ఒక కార్ అయితే ఉందన్నమాట. అది కూడా అయితే అమ్మాలని అయితే అంటున్నారు. ఎవరైనా మహీంద్రా కార్ తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి నేను వీడియో అయితే చేస్తాను అనమాట. రేపు సండే ప్లాన్ వేసుకొని వెళ్ళి కార్ గురించి వీడియో అయితే చేస్తాను. ఎవరైనా తీసుకోవాలనుకున్న వాళ్ళు ఒకసారి అయితే ఆ వీడియో అనేది పూర్తిగా చూడండి. అది వచ్చేసి మెయిన్ ఛానల్ అయితే అప్లోడ్ అయితే చేస్తాను. ఎందుకంటే మీరు సపోర్ట్ చేసి కార్లు టాటర్ల గురించి కూడా వీడియో అయితే చేద్దామన్నది చిన్న ప్లాన్లో అయితే ఉన్నానమాట. నేను ఎలా ముందుగా అయితే కెమెరా ముందుకైతే రాబోతున్నాను అంటే వెహికల్ గురించి డీటెయిల్గా ఇంకా వీడియోస్ అనేది చేయడానికి అయితే ట్రై చేస్తున్నాను. ఎవరైనా ఇంకా వెహికల్ తీసుకోవాలనుకున్నా, వెహికల్ అమ్మాలనుకున్నా నాకు ఫొటోస్ డీటెయిల్స్ పంపేయండి. మన ఛానల్ ఈ విధంగా వెహికల్ అనేది అమ్మడం అయితే జరుగుతుంది. నేను లొకేషన్ దగ్గరలో ఉన్న వాళ్ళకి అయితే వచ్చేసి వెహికల్ అయితే చేస్తాను అనమాట. వెహికల్ గురించి అయితే చేస్తుంటాను. ఇంకా ఫ్యూచర్లో మీ ముందుకైతే రాబోతాను అనమాట. అంటే మీ దగ్గరికి వచ్చి వెహికల్స్ గురించి మొత్తం డీటెయిల్గా వీడియోస్ అనేది చేయడం జరుగుతుంది. అదంతా మీరు చూడాలనుకుంటే ఖచ్చితంగా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకుని డైలీ ఫాలో అవడానికి అయితే ట్రై చేయండి. రేపు వచ్చే కార్ వీడియో అనేది మిస్ కాకుండా డైలీ ఫాలో అవ్వండి. అలాగే మన ఛానల్లో 40,000 సబ్స్క్రైబర్స్ అనేది చాలా దగ్గరలో అయితే ఉందన్నమాట. దసరా పండగ నాటికి ఆ యొక్క ఫెస్టివల్ నాటికి 40,000 సబ్స్క్రైబర్స్ అనేది కంప్లీట్ అవ్వాలని చిన్న గోల్ అయితే పెట్టాను. ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు స్వరాజ్ 744 ఎఫ్ఈ బండి అనమాట. 2014 మోడల్ అనమాట. 2,20,000 అయితే చెప్పడం జరిగింది. ఇంజిన్ కానీ గేర్ బాక్స్ కానీ ఎలాంటి రిపేర్ అయితే లేదు. వెహికల్ లొకేషన్ తెలిసిన వాళ్ళు అయితే వెళ్ళి చెక్ చేసుకొని తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది ఆంధ్రప్రదేశ్ గుంటూరు డిస్టిక్ చిలకలూరుపేట అనే మండలంలో యొక్క వెహికల్ అయితే ఉందన్నమాట. గుంటూరు డిస్టిక్లో చిలకలూరుపేట మండలంలో ఎవరైనా దగ్గరలో ఉన్నా వెళ్ళి చెక్ చేసుకోండి. చిలకలూరుపేటలో ఎవరైనా దగ్గరలో ఉన్నా సరే వెళ్ళి చెక్ చేసుకోవచ్చు. మన ప్రకాశం డిస్టిక్ అవతల గుంటూరు డిస్టిక్ సైడ్ అయితే ఉంటుందన్నమాట. ఎవరైనా ప్రకాశం డిస్టిక్ నుంచి ఒంగోలు డిస్టిక్లోకి అదే ఈ యొక్క 2 డిస్టిక్ల మధ్యలో ఎవరైనా తీసుకోవాలనుకున్నా సరే వెళ్ళి చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. వెహికల్ అయితే మంచి కండిషన్లో ఉంది, ఎలాంటి రిపేర్ లేదు. కావాలనుకున్న వాళ్ళు ఒకసారి అయితే మొత్తం చెక్ చేసుకోండి, తీసుకోవడానికి అయితే ట్రై చేయండి. అలాగే మన ఛానల్ ఫస్ట్ చూస్తున్నారు ప్రతి ఒక్కరు అయితే సబ్స్క్రైబ్ అయితే చేసుకోండి. మీ దగ్గర ఉన్న వెహికల్ కూడా అమ్మాలనుకుంటే ఫొటోస్ డీటెయిల్స్ వాట్సాప్ చేయండి. ఈ విధంగా మన ఛానల్లో వెహికల్ అనేది అమ్మడం అయితే